বেটাই। কিতা? পকেটো টেকা উকা নাই, চলতে তো অইবো। কিতা? ধান্দা একটা করো। কিতা ধান্দা বেটা, কও? ধান্দা তো একটা আছে। ধান্দা কিতা? চেয়ারম্যানর গেছে যাইমু, খেলা একটার কথা কইয়া আর টেকা পয়সা বুঝাইয়া লই আইমু। তে আর চলো। তে আর চলো যাই। মোবাইল কাজ করে নাই, কিতা ওটা? বেচলে তো একটা দাম দইল। নু ভাইয়া। কিতা বেটা, মাথায় দেখি মাতস না, উগো হুনস না নি? বালা মোবাইল একটা আছে বেটা, বেচতাম। আছে নি কুনু ধান্দা কর? কি জাত মোবাইল? দেখি বালা নি মোবাইল? দেখি। কত বেচতে বেটা মোবাইল? ইতা মোবাইল বেটা মার্কেটো পাইতে না বেটা, নিউ মোবাইল আনছি বেটা। দেখ মোবাইল। বুঝছি, ইবায় তো ফাটা খানা, ফুকে টুকে খাইলাইছে, আত থাকি পড়ি গেছে বেটা। নয়া নিউ মোবাইল রইছে বেটা। ও, কত বেচতে? অইলে আমারে দিলা, কিনিলিমু আমি। 4000 পাইলে বেচমু মামা, ও 8000 টেকা দিয়া আনছি ও মার্কেট থাকি। 2000 টেকা নাকি? না মামা, অইতো না। 2000 নেওগি? না মামা, বহুত কষ্টর টেকা। না, মামারে দিলা, মামা তো তুমার পরিচিত না, গাঁওর ফুয়া একজন। দিলাও, মামায় চালাই কয়দিন। বহুত কষ্টর টেকা, কিনে অইতো না মামা। তুমি বুঝো। মোবাইল বালা, ফোন টোন আয় যায় তো? জি মামা। নিউ মোবাইল ও আতেই পড়ি গেছে। ও, আচ্ছা, 2000 টেকা দিতায় না? না মামা, 3000 টেকা দিলে তুমারে দিমু, শেষ। তো 2500 নেওগি? আচ্ছা। 2500 অইছে নি? ওকে। মোবাইল নিলাম আর আইলাম। টেকা 1000 মাইল পারেরও না। আপাতত 1000 টেকা রাখো, আর বাজারো গেলে 1500 টেকা পাইবায়। আমি আছি দোকানো, গুইলর দোকানো আছি, বুয়াত চা খাইমু ওখানো বইয়া। আইলে তুমিও চা খাইবায়, বুঝছো নি? 1500 পাইবায়। জালো দিলাইনি ভাই। আচ্ছা ভাই, গুতা উতা মারিও না চাইও। আচ্ছা, যেন কইছো যাইমু গুইল ভাইর দোকানো। তে আর যাইগি? আচ্ছা ভাই, যেন কইছো নু যাইও। আর এখন যাই, লেট অই যার গি। কিছু খরচ মরচ করা লাগবো। আচ্ছা ভাই, যাও। এ যাইগি? আচ্ছা ভাই, যাও। মোবাইলটা বেচতাম, আল্লাহ জানে কিতা করতাম, বেকার মানুষ নিতে পারবি না। বাজারো যে যাইতাম, এখন টেকা পয়সা তো নাই, আর দোকানদার অকলে তো বাকি পাইতা, তো কিতা করতাম? বাজারো তো নতুন টং এখান অইছে, ওগুন তো টেকা পয়সা পাইতো না, তে ওগুর গেছে নতুন ধান্দা করিয়া খাইতে অইবো, কিতা অইবো? ওগুর গেছে যাইমু কিনা আর খাইলিমু নে চা পানি, কিতা অইবো? এ বেটা, ভাতিজা, থুড়া বিস্কুট দে চাই। থুড়া দে বেটা। থুড়া বিস্কুট দে চাই, আর পটেটো বাটেটো দে, থুড়া মেহমান বাড়ি যাইতাম, দে চাই। দেলা, দে চাই তো, ওটা দে। ওটা 2 প্যাকেট দে। এই দেলা। এই, আর তা পটেটো বাটেটো দেলা। দেলা, হুরুতা। 200 টেকা। চাচা, দিমুনে, চাচা, বিকালে দিমুনে 200 টেকা। বিকালকে দিলে। আচ্ছা, দিমুনে, চিন্তা করিস না বেটা, চাচা বাকি খাইনে, মু দিমুনে। বিকালকে দিলে। আচ্ছা, আচ্ছা। তো নাতিনো বারতনে আইয়া দিমুনে, হ্যাঁ? আচ্ছা, দিলে। আচ্ছা, ওকে। যে রইদ উঠছে রে। ভাতিজা নি বেটা। তোরে তুকাইতে তুকাইতে জমিনর পানি সারা খুয়াইলাম বেটা। তুই আমারে হোটেলো কইলে বওয়াইবার কথা কইয়া চা দুই তিন কাপ খাইয়ালাম, তোর লাগাল পাইলাম না। পাতলামানা করস নি বেটা আমার লগে ইতা? পাতলামি কিতা বা? তুমি আমারে কেনে তুকাইতায় আর তুমি কিতার লাগি আমারে তুকাইতায়? কেনে বেটা, গোপনে গোপনে উন্দুর মারামারি করলায়। অখন কো তুমরা কও আমি কেনে? এগুর মোবাইল এগু আনলে বেটা, এগুর মোবাইলর টেকা দিলে না তুই। পাতলামানা আমি কইয়ার নি, পাতলার পাতলা, এগুর মোবাইলর টেকা দিলে না, এগু ঘর দুয়ার ভাঙ্গিলার। তোর গেছে লইতে পারে না, তুই বেটি কেডারে করস, কস টেকা দিতে না। অখন আমায় বড় ভাই হিসাবে তো আমার একটা দায়িত্ব আছে, এগুর টেকা কুনদিন দিবে রে বাবা তুই কইলা। চাচা ভাতিজা বাদে যাইবো গিয়া, আমি চাই না চাচা ভাতিজা যাইতো। এমন কিতা উন্দুর মারামারি করলাম তুমার ভাইর লগে, এমন কিতা করলাম যে তুমি আমারে তুকাও, আর কিতা কেটারে করলাম, আর তুমি আমারে কেনে তুকাইতায়, আর কিতা মোবাইল আর টুবাইল, বুঝলাম না বিষয়টা। তুমি আমার লগে ইলা মাতো, আর টেকা পয়সার লেনদেন বুঝছি না, তুমি আমারে বুঝাইয়া মাতো, কিতা এমন বিষয় টেকা? হুন দে বাবা, তোর বাপরে আমি মুখ ভরি ভাই ডাকি আর তোর মারে ভাবি ডাকি। আমি চাই না মোবাইল এগু লইয়া আমরা মারামারি করতাম আর চাচা ভাতিজা যাইতো গিয়া। ইগু আমার বউর মোবাইল বেটা, আমার হালাই বিদেশ থাকি দিছে। ও মোবাইল এগু আনিয়া এগু চুরি করি বেচি দিছে বেটা। ইগু হুরুতা মানুষ, তুইও হুরুতা, ইতা তো তুমরা বুঝরায় না। তুই রে বাবা, ইতা না করিয়া মোবাইলটা দিলা, নাহলে টেকাটা দিলা রে বাবা, দুইটার মাঝে একটা দিলা। আমি চাই না ইতা মোবাইল এগু লইয়া মারামারি করতাম। কেন আমার তো তুই জানোস রে বাবা, মাথাত এমনেও গরম বেশি, তুরাত প্রেশার উঠি যায় রে বাবা, ইতা ডাক্তারেও কাম অয় না, কুনু সময় লো অই যায়, হাই অই যায়। তুমি আমারে কইরায় মারির মাত আর টারির মাত, কেউ মাইর ডরায় নি, আর তুমি প্রেশার আর লো আর হাই। আমি এমন প্রেশার দেই রে বাবা, হাইও না লো না, মাঝামাঝি থাকে, বুঝছো নি? তুমি আমারে মাইর করি পারতায় না, আর তুমি মাইরর মাতও মাতছো না। তুমি পারলে টেকা লইলে না, তুমার ভাইর লইলে না, তুমার ভাইরে কইও আমার গেছে টেকা লইতো, বুঝছো নি? তুমি আমার লগে দাও ডাক ডুমা ওইটা দেখাই লাভ নাই, বুঝছো নি? তুমি পারলে লইলে অখন আমি যাই। তুমি পারলে লইলে, আমার বউত কাজ কাম আছে, আমি বউত জাগাত যাইতাম, আমি যাই। পারলে তুমি লইও। হুন রে ফুয়া, আমার সময় খুব খারাপ, খুব সময় খারাপ যার। তোর মতো ফুয়া রে, তুই বিচার মানুষ নি? এই, তুই বিচার মানুষ নি? এই, ফুয়ার লগর ফুয়া, তুই আমারে কস, কুদাম কাদাম দেস, তুই বিচার মানুষ নি? আই চেয়ারম্যানর গেছে। হ্যাঁ? যাইমু চেয়ারম্যানর গেছে, ওই আমি বিচার মানে, আজকে বিকালে বিচার। ওই লই বিচার, অইবো। বিচার। বিচারে যেটা ওই অইবো, চেয়ারম্যানর বাড়ি যাইতাম। চেয়ারম্যান দোকানো আছে, বাড়ি, আয়, বাড়ি আয়, আয়, দোকানো আছে, তার দোকানো বিচার অইবো। যাইতাম চেয়ারম্যানর গেছে, যাইতাম, অইবো, চল। চলো। লো, চলো, আয়, বিচার, আয়। দোকানো। এরা চেয়ারম্যানর চামচা, তোর চেয়ারম্যান কানো? টান মারি ব্যবহার ঠিক করো, সুন্দরভাবে বাঁচতে পারতে। তোর চেয়ারম্যানরে ডাক দে। তোর চেয়ারম্যানরে ডাক দে। আপনি আসবো। চেয়ারম্যান সাহেব, আউক্কা, আপনারে তুকাইরা। কে আইছো, কে? ও, তারা আইছইন। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বউক্কা, বউক্কা। কিতা অইলো, তুমরারে তো সময় দিতাম পারি না রে, বাক্কা কয়দিনে দেখলাম। জি, ও, চেয়ারম্যান সাহেব। তুমরা কেগুন্তরে পাঠাইলা টেকা টুকা পাঠাইন, টেকা টুকা আমার পকেটো নাই, ও বাড়িত কাম লাগাইছি। এখন কামে তো টেকা সারা নিছে গি, টেকা কিছু দিছি, মেম্বার ডাইন, এখন তুমরা পাইছো নি? তুমরা না কেগুন্তরে পাঠাইলা বেটা, টেকা দেওয়ার কথা লাগি, দিলাম মেম্বার ডাইন, আমি তো সময় দিতাম পারি না, মেম্বারে দিছে নি, তুমরা মেম্বারে তো টেকা গুন নিও। আর এখন তুমরা কিতা লাগি আইছো রে বা, তুমরা যারা তো গাঁওত যা কিতা কিতি হুনিয়ার বেটাইন, ইতা অত ঝামেলা, যা ঝামেলা আর ভাই, সময় দিতাম পারিয়ার না। কিতা যা ঝামেলা, তুমরা আইছো কিতা লাগি? আমরা অখানোর লাগি আইছি যে তাইনর ছোট ভাই একটা, বুঝছো নি, আমার কাছে কালকে মোবাইল একটা বেচছে। বেচছে, তারপরে যে আমি কইছি যে দোকান থাকি নিস, তাইন আমারে দোকানো না পাইয়া তাইন আমারে রাস্তাত পাইছইন, পাইয়া তাইন আমারে যে কইছইন যে টেকা দেওয়ার লাগি, আমি কইছি পারতাম না, অইতো না। পরে দিয়া তাইন মানছইন না। তারপরে যে তাইন আমারে কুদায় কাদাইয়া কইছইন যে, বাদে আমি কইছি যে পারলে টেকা লইলে অইলে, ও বাদে কইছইন যে তাইন মানে বিচার মানুষ নি। আমি কইছি বিচার মানে ও আপনার কাছে আইছি, মানে আপনে কিতা সমাধান দিতে ওটা আপনে তাইন ওর দুঃখ। তুমিও তো একজন মুরব্বি মানুষ ইয়ার বা, এবারে হুরুতা মানুষ তুমি তারে কথা কও না, তুমিও গুরুজন শ্রদ্ধা করতায়। যেহেতু ইনো মুরব্বি অকল আছইন, তারারে একটু সমালোচনা করি চলতায়। এখন যদি বেটা তুমরা যদি এখন না মিলিমিশি না চলো, তে দে ইভাবে কিলা চলবো? তুমরা এখন না মিলিমিশি চলতায়। হুনো বেইমানর মাত। তুমিও ইতা করিও না রে বা, বুঝছো নি? মুদিও করি চলিও। আর তুমার সমস্যাটা কিতা বা? তুমি হুরুতা লগে লাগালাগি করো কেনে? এগুলো খানা ধরে বই। টেকা পয়সা পাইতায়, এই সামসা, বাড়ি করে মারতায়। এই, এই, না মারছো না। এটাই তো আমি মারতে দিন বেলা মাতরা কেনে ওটাই? মাত শেষ করতে তো। এগুয়ে আগুয়ে খালি চিল্লা চিল্লি কররায়। অত চিল্লা চিল্লি করো কেনে? আমার তুই মাইলে গেছে, তো আমার আপনে তুমরা বহুত কিছু কররায়, তো মাইনষে কইরা খান ঠিক অইবো বেটাই। তুমরা ভোট দিলা করে ওলাও ঠেকলাম নি আমি। বাবা, ইন্ডি, আমি কিন্তু ভোটে উঠে আমি তা চাই না, কারণ না, এবার আপনারে কইছি যে আপনার কাকজন আমারে, আপনার ও যে হাসান সাহেব বুকুত না, না, ওটা, এটা ঠিক করো, এটা মাতিও না, নিরাই থাকো। তুমরা ভোট, আমি ভোট দিছো, ঠিক আছে, আমি তারা পাশে মাইনষে কিন্তু ভোট দিবা না, তারা এই বাবা, মাইনষে ভোট ছিলে না, ভোট দিছো, ঠিক আছে, আমি ন্যায় বিচার করমু, আমি অন্যায়রে প্রশ্রয় দেই না। বাবা, ভোট দিলে দেও, না দিলে না, আমি ন্যায় বিচার করতাম অইব। হুনো, বেইমানর মাত হুনো, বেইমানর বাড়ি আইলা, বেইমানে বইতে দেয় না। আর চেয়ারম্যানি লিও করার আগে বেইমানে কতটা কয়, এখন বেইমানে অনে বেটা, তুই যে মোবাইল আনলে, ইগু বালা না খারাপ বে মোবাইল? ইগু মোবাইল নষ্ট মোবাইল, বুঝছইন নি? নষ্ট মোবাইল রে বাবা, তুমরা গুবে গুবে কাম করো, আর মাইর লাগিলে চেয়ারম্যান মেম্বারর দরকার, এলাকার সাহেব পঞ্চায়েতর দরকার, ইতা কিতা লাগি করো বেটা? আর তুমিও রে বা, তুমার ভাই গুতারে কইও, ইতা ঠিক না আসলে, সব কিছু একটা সমালোচনা আছে, বুঝছো নি? আর চুরি চারি করি বেচা, ইতা ঘৃণ্য অপরাধ। তুমি তোমার ভাইরে শাসন করিও। আর যদি আমার আতো পড়ি যায় তোমার ভাই, তে বুঝা তো আমি কোন ধরনের শাসন করমু। চেয়ারম্যান সাব, তোমার উপরে তোমার বিচার দিলাইলাম। আপনার সামনে কইতাম, কত বেয়াদব। কত এই, বউ, মাই করে না, বউ। নিরাই থাকো, ইনো চিল্লাচিল্লি করিও না। ইনো মেহমান অকল আছইন বাড়িত, তোমরা অত মাত মাতছো না। এই, তারার লাগি চা পানির ব্যবস্থা করো। যা। আর দিও করো। আর তুমি মোবাইল এখন চা পান কিছু খাইতাম না, এখন আমি, আমার সময় নাই, আমি যাইতাম। আমার টেকা কুন্তা দিলাই তো করো। আচ্ছা, বাবু, টেকা আমি লইয়া যাবো। বউ ফালাইলাম না তো বইলে। কত দিছো তুমি? টেকা কত দিছো? বুঝলাম না। এই, কইলাম না চিল্লাচিল্লি করতে না, টেকা কত দিছো তুমি? টেকা 2500 টেকার মোবাইল ফুরাইছি, বুঝছো নি? ফুরাইয়া মোবাইল আগে আমি নিছি 1000 টেকা দিয়া। কইছি যে, ইওর দোকান থাকি নিছি 1000 টেকা, তাইন আমারে পাইছে না। ইয়া আমার, তাইনর লগে আমার লেনদেন না, তাই বাইনর লগে লেনদেন। তারপরে যে তাইন আমারে পাইয়া অতটা করিয়া আইছিল, এখন আপনার গেছে আইছি। এখন আমি এখন টেকা টুকা নাই, ওই 1000 টেকা লইয়া আইছি। আপনি 1000 টেকা রাখুন, তারে দরকার, আমি দিতাম পারতাম না, এখন নষ্ট মোবাইল, বুঝছি। ইটা আসলে ঠিক না রে ভাই। তুমি 1000 টেকা দিয়ে ধরো, তুমি আমার আমার 2500 টেকার মোবাইল নিও গো। আরে 2500 টেকা বুঝছি তো, তুমি আমার কাছে 500 টেকা নিও যাও। আর তুমি ইতা মাত মাতিও না, আর তোমার ভাইরে তুমি শাসন করিও, আমাকে চাইও না, আর ইতা করিও না। দুজনে বুক মিলাও, ইতা পারে না, পারে না। ওই যে, পারছে না, বুক মিলাও, বুক মিলাও, বুক মিলাও, যাও। মাইর করিও না, না। ওই যে, যাও। শেষ, আর ইতা মাইর দেবা করিও না। ও, কিতা কইলো? খানো ধরে দিও। ওই যে, ওই যে, ওই যে। দাও। আচ্ছা, বাদ দে, বাদ দে। এই, এই। আসসালামু আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। ও যে, মানে, চেয়ারম্যান সাবে দিছলা কত, মানে, তারা খেলার বিষয় হচ্ছে, জি, জি, পাইছি। ও কোনটা তারা কিছু দিলাম না, তারা গেছলা, ও আমার যে পাঠাইছে, আপনারা কইতাম, ওটা সেগুলো বুঝবো। জি, পাইছি আমি, দিতাম আমি। কোনটা দিলা, কো তারা কিতা খেলার বিষয়, ওটা দিলাম। ও নিয়ালো, ও নিয়ালো, ও নিয়ালো, টেকা অইছে যে, আইসে বা, যাই গেল, আইও, এটা বারবার মেম্বার।